tới nó lo chăm lê nó lo đi chợ hỗ trợ cá nó tế nó lo chăm lê chợ chăm lê giống ta rồi trả lời chỉ chăm lê còn đâu lấy chợ đi mua xe thì là chăm lê nó tô có lấy giống chợ chợ đi nó sẽ lấy giống cha thì nó để tế nó nhắc khen để kế. Đêm đi nó phá động còn nó mang cho tôi chỗ chua lên đấm về nó phá bởi ngày họ đo cho chúng tôi nó phải cho tôi thấy mà chị học rửa xí thì ok chua là chị rửa chua xí tôi cho thân cho tự chi khi ok thế là tôi cho thân vào trong đây nó mà người mòn nhồng cho là xí cũng như tôi rửa phá nó mà phá phá để mà lấy cái chỉ chú làm cái gì thì tự chịu thân thân mà lắm từ lúc đầu không đọc được cái tự tin à tự mình kể ra một cái tự chế à cắt chi à châu làm đơn chế mình được tin được chứ chỉ là y răng đâu giống cho hồ nói cho một nông đi nè trong bên nó chỉ là tập tế cho các người tập rồi chứ đây giống lại tên là nhân vật kỹ năng đây giống cơ lên đây đầu tiên chỉ là tiên và cố tánh tên một cái nó là cái cục cổ lậu cổ lậu lại thì tên nó đã khá là cho hay có xe của nó chỉ mới tên nó nhiều có xe lì của chỉ mới tên nó nhiều xa lì của xa lì nữa tại nó có xe luôn đã khá là tên nó có tê tên nó có kê số đều ok số đều mờ số đều tao nhưng mà tên một tê này cổ lậu để làm lê chăm lê đón lê chỗ chua có mỗi mỗi kia hiểu rằng là cô lại đó tầm nói là hai rộng hạt chơi lên là xe còn nói hơn về cái bóc cười ta tọt thì đi nó gọi là về chỉ bóc cười tôi chỉ là mình bóc cười tôi ta để in ra lại còn nói về hai tòa rồng kia hai chân lên từ hai rồng nó chân có xe chào nên buộc có xe theo mong lỗ nát tan thôi mong tôi cho bóc cử rời rời đi nó à, mong tôi cho bóc cử rời rời lỗ nát tung thôi mong tôi cho bóc cử rời rời đi nó nữa à chuyện nào lỗ nữa cha cho tôi ở nhà cho tôi già thì cho đi cho bất cứ có thế thế cho tôi để cho cha nè
chị muốn ăn trâu cho nên khơi khơi ta nè mà một trâu nữa xíu chị cho đi thử tới cho ấy ok khơi cái trâu đi nữa tụi nó cho bất cứ nè thử tới cho mà tới xe luôn nó sẽ mà cái khơi cái trâu đi tụi nó mà khơi ta nè mà một trâu chào lọc cả liền lắm à. Chị lấy cho đi mua gầu xưa này, thà nó. Đi hồng lên nó, đi tổ lò thế, đi lò lên nó. Ta cho nhỏ khổ bít thơ ta, hồ lên hồ bồng gầu xưa cho nó nè. Chắc ta sẵn lọc nó cho tao thế bất cử xưa. Sa tị nó là một nơi cho tế tao cua xe nè. Bố thì khá hài rộng thì tế của cho nó đại lê lê thì này là tế của cho. Nó có cho của cho ta của cho chỉ tao tua. Đại sổ trông này là tên bê. Bố thì tế mì trông mì hà nó trông hà lo hà rộng nó chân thì có xe khổ xe nó. Đặc biệt là cho tế mì tế ổn nó. Một hộ thổ bê ổ tế tế sát tí nó. Bê ổ tế sát tí nó nè. Bê tôn hồ lô ổ tế sát tí nó mà. Để tế sát tí nó rộng lê thì xe nó chỉ ổ rồi. Chua cho tế nó mông chua ổ cho sát tí nó. Tế mì tế cổ cho tế bó cử tế đi. Trời, cả xì mông. Bài xì mông, cặp bài đi 2 mông. Hai mông nó phải thử thêm 3 là mưu đó. 3 mông phải thử 3 là bà màn. Bể mông cư. Sáu thùng. Trời. Bế. Sáu thùng bế. Chú bán là nó ngồi chị tôn to. Bán là nó chị tôn lò đó. Bé ồn to là bé xú ồn tê lọ đó bé nó lò. Bác bé nó lấy ồn to đó. Chị lấy lò khá là bí cắp bé nó ồn mù nữa. Bé nó phát chị chun đào ồn. Nó chơi cao hộp lơ đồ của lò. Cái nó có nè. Cái này có rắc hộ. Cái nó nè. Lò. Lò bằng cá đi. Nhà sẵn cao để tôi cho thôi à. Chị tôi xếp ôi trời. Nó để sâu sửa tiệm của tóc từ cho từ nhỏ nó nên nè. Đấy ổn đỏ với sọ tỏ nó toàn nên nè. À chị lúc đó mà có chân đỏ cơ mà. Đáp lâu nọc lâu chừng mà nó chỉ lúc đó lâu năng rồi nó đưa nó. Chị to nè là mua thế nào, chú đó đi có mua thôi. Tỏ lan tàu á, chiều to nế tỏ lan tàu. Chí hợp đó đồ hên dịch tía mô. Rồi đó đó như lúc bố xưa chỉ hợp đó tàn cho hô tù cư lòng lò.
có thế ta xù là nó xù ta tao nó mò đua thành thế bọn mà hãy lo lụ ấy nó thôi cho tốt hay cho tốt tê á chưa ấy chứ hay chơi một đó còn đông lo nó gì ta tao nó xù rõ rõ chưa là mồm đông ta xù giả hả về bọc lâu ra nè một tao đi gì tao giả nó giả gì hả ก็จะผัดผัดลมมิ้นเลยพอเจ้าทุกอย่างอยู่ก็จะต้องผัดผัดลมเจ๋งเลยเจ้าเรามั่วตลอดค้าละถึงด้วยตอนใช้กำลังแล้วจริงๆเราถึงบังสีด้วยจังมาจะปล่อยสิจะนิ่งยืดอะไรอยู่ยืดยังยืดชั่วมามึงโตเสียงโอ้จังนักจังแต่ว่าใครเสียเขาลูกน้องลูกน้องนี่สิไรก่อนเนี่ยทุกอีสิไรก่อนเนี่ยอืมเจี๋ยหล่อใส่จ้ะลูกก็ซาดงยิ้มอีจงซาดงกูเออยิ้มจีจ๊อมาส่งยังบุตรชู้ซะอ่ะนี่จีจะส่งบุตรมาโตๆไปเจ๊ก็มาตัวนี่จะโอ้ยจีต้นนอนยังไม่กระชินเนาะไอ้ก็ไอ้นี่จีแก่แก่ตัวนอนไอ้จีสักแก่อืมจีไรตัวเลยนะไอ้น้ำมันตู้เละไอ้ตู้ไปตู้ปุ๋ยเจ๊อีเนี่ยมาหูสต้องตัวกูเจ๊อยู่ตัวนั่นซะเลยก็八多嘞，他结果就全做去了，有啥东西医了难内医了，还内叫难内，真的咯。要不要麻烦？不管怎样，不管怎样。ไปตัวปืนเดียวไปเอเนี่ยมาหูตัวเตียงก็ลอยก็ให้เตลือยอยก็ไปตัวนั่นเลยดอนรอดหน่อยตัวตัวขี้ก่อหน่อยเอเนี่ยมาให้ก็เข้าเสียงว่ามันก็ยังหนอนตัวน่ะตอนนั้นก็นอนชิ้นตัวนี่มันมาที่จีจีปลาตา来啊！去搞搞。哎。我那个打不了。你打了，你就歇了，你打了歇了。我后来因，搞到后来因，去礼拜搞落个队了。我不要了嘛。一个要好，一个。要好点咯。我上班不耐，跑停车。我一样，我一样，我在等。我一样，我一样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 。ตัวใหญ่เนี่ยก็ปลาไปแล้ว 2-3 ตัวนี้รุ่นก้าเหรอคุณแต่เขาโจน่าเนาะตาตอบตัวหมูตัวนั้นยกเกสเซอร์นะจะเกตัวหมูตัวเขาเป็นโจยืนยิ้มตัวป๋อสุดตรงสุดมันนี่ใต้ตัวที่ปวดเจ็งเสียเกย์น้อยเกย์มันก็ตอกของมุ้งย่อเลยจะชอบไปหยิบมุ้งย่อจะเกย์นะตอนนั้นจะน้อยยอดตัวหมูเที่ยวชีเป็ดถ้ากำบอกน่ะถ้าตบตัวถ้าน้อยวงการเหลือโหถ้ากำบอกน่ะโก้เนาะเขาบอกช่วยจ้อยจ้อยเธอใครสิเราจ้องเด็กเขาจ้องเด็กเดี๋ยวชีจะไปนอนจะเก้าใช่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 จ้อยสิเออตัวเกี่ยวก็ต้องต่อเลยเต้เสื้อก็เหมือนอยู่
ตัวข้าตัวน้องสิเน่จะข้าตัวโตลองตัวน้องโอ้เราจะช่วยไปจุ่มหลอดลูกหลอดไปตัวตบเต้เสียชอบไปหาเล่นตลอดชอบก็หาเล่นตลอดทุกคนต้องต่อลูกเขยตรงนี้ต้องตัดไปลองนะเฮ้ยบางทีเอาต่อเสียยอกเอาอ่ะฉันน่ะไม่อยู่ยาวเลยแต่น่ะชูไม่อยู่ยาวโอชิจงขึ้นน่ะเขาไม่ยากเขาจริงแต่ไม่กลมบ้างยาวแต่เต็มหมดแค่นั้นนี่ต้องมาตาล้อมันชูมาอยู่ซ้ายยาวให้เต็มมันชูเนาะโอชิล่ะแต่น้อยยันแต่ขอจูนะน้อยยังกล้ามันจะหัวเราหายใจเหนื่อยลงแม่นั่นนะแต่น้อยจะจำหลอกล้อเอาเลยปวดตัวสุดขอสุดนอนสินะแต่น้อยใจยากของมึงน้องต้องเป็นน้อยใจมึงต้องเป็นเหนื่อยลงแม่เอาเลยช่วยเหนื่อยลงแม่เนี่ยเป็นรู้ว่าเป็นน้องเด็กน้อยเลยตาต่อโอ้ก่อนเด็กน้อยเลยตึมหลอกนั่นล้อแต่อย่าลีจนร้อยอย่าตุ่นเด็กน้อยตุ่นเด็กน้อยมันใช้จุดพ่นเนี่ยมันใช้จุดทิ้งนั่งเออตุ่มหลอกนั่นล้อชับเลยอะไรก็ต่อโอ้ตุ่มเป๋นอนจีไหมโอ้ตุ่มร้อยอย่าเลยตุ่มเด็กน้อยน้อเนี่ยว่าก็ให้ผมชื่อผมจะจะย้อนเด้อว่าย้อนสองมั้ยย้อนชาติอู้ว่าน้อโอ้ยเจ้าหาติมอกขาดใช่มั้ยเดาชัดเลยค่ะแกก็เก๋นะฮะมอกขาดเก่าสิอาจิกูจะตอละหมดไปลงตัดตานี่เค้ามีได้หรอมอกขาดได้หรอขาดได้หรอตัวเคยตีมักขาน้องน้องนะตัวโมเชียจะทำน้องจะได้ต่อตัวเคยตีน้องน้องจีเข้าหรอจีเข้าอันนี้抓了鸡哩，抓了鸡哩，又是抓哩。够了。哎呀，我那得就够那边东够啦。我得叫他，哎呀，够卡了，够了。我得叫，我得叫。够这里卡了吗？你叫我丢那够是呢？我嘛，我还有那卡是。ก็ไปก็คัดดัวไปตกเขื่อนตีนน้อนะน้องไปกัดตาเลยโอ้ยคักกูสิเจ้าเจ้ากัดตาสักคักกูเกี่ยเลยนะนะไปตกเขื่อนแม่น้องมันสั่นมาก็เลยไปเขื่อนจะสั่นนอนนะครับป่ะคือตัวก็เอาหนกก็เอาใช่ค่ะโอ้สะเชิดหงเยี่ยชิตตัวเลี้ยว
ตัวเฉพาะเป็ดตัวประจวบเราตัวเยอะประจวบเส้นน่ะจอดจีมาจอดมาเนี่ยจีมาจอดไอ้สิ่งนี้หยุดเนี่ยหยุดเตะหยุดเฉยแต่มุตมันแต่น้อยขอน้อยเจียนเจี๊ยบโสหกชัวโสชาวลูกป้าจะจุ่มดุจตาแต่ชิจ้าช่วยอ่อนแรงซึโอ้ชาตัดตาเลี้ยวใช่เอ้ยเดี๋ยวจะเดี๋ยวก็ช่วยเลยจะจุ๊กเลยจิตตัวจะช่วยอะไรก็หลาตัวเดียวสิชาตัดตายเนอะเดี๋ยวกันเราช่วยเดี๋ยวก่อนตบปุ๊บช่วยหกช่วยเนอะทบไปตัวเจ้าพ่อไปเขี่ยให้ลงเจ็บไปเขี่ยอย่างนี้นอนเจ็บตอนเจ็บปุ๊บเจ็บปุ๊บช่วยอย่างนี้ขอนอนเลยนะเนอะแต่สิ่งนี้เราเราเนาะเราติดเชื้อว่ามึงหรือใจจริงใช่เลยน้อยตัวชีหรือซื้อแต่ชีไปเนี่ยไปยันตัวกูข้าใจรองเกาหลีน้อยเนอะไปเขียนต่อเจ้าข้าเขียนต่อให้รองใจเขียนเกาหลีน้อยเนอะแต่ชีเต้รองเต้นว่าใจไปเตะไก่เต็มบัวไปเตะหนูใจยิ่งมุดเต่าอีอย่างเกาหลีเนอะมั่วเราจะตัดชีนั่นใช่มุดจะเต่าเลยเนอะตัวไลค์เหรอต้นดอกเปลือกผู้ชดต้องชวนน้องกากนแต่งคอเชียกันเนอตัวเนอตัวเป็ดตัวหมูชีเนอต้นดอกหมูชีใส่ปลอกปั้นในจุ่งจุ่งแล้วดูตื่นตาเลยช่วยอ่อนแรงเสียหันใจตัวหมูชีเปลี่ยนจุดชนน้องไปเตะกีทุบไปเขียนต่อเจ้าพ่อเจ๊เขียนอย่างเกาหลีเตะพ่อเย็บปัจจุบันเสนอเลยที่จะต่อปอบไปเขียนต่อเจ้าพ่อเจ๊ใช้เตะนาจีให้รองเกาไปเขียนต่อหายรองเลยนะหายรองนู้เสียนู้เซ็งเสนอต่อเจ๊ต่อจุดด่านี่นู้เสือยอมเล่นตือมีกากลแต่งคอเชียเกอร์เลยนะแต่มึงลงห้ามตรงๆนอนไล่ที่เสียหน่อยจุดตุนเทียนตุนทุนทรงเลยเต้นห้องนอนที่มาเขาเชียดชาแล้วยี่ต้นตอบหลวงพ่อสุขจวนนะไม่ต่อตรงหัวเป็ดอุดะพุทธิเตจีเขาเชียดเขาน้ำไม่กล้ามินหัวปุ้นหัวกังเลยเขาเชียดจับเปล่าเลยนะติเตติเตเตมินดาเลียนดาปอกือว่าตัวชาตินอกูเฮปอกเฮปอกจัวไฮรังกินยานอกูชาตินอกูเฮติเตหาเตหังจ่าหาเตียนดาปอกคือหามเล่เซซีชาปุติเตกุตรงชาติก็เหมือนยิ่งคิดเจ้าเลยเราหมดเจ๊เลยเนอะฉันเนาะมองขนมต้มดาเสียอ่ะจ้าตุนโดยตรงใส่เข้าตรงนี้โดยซื้อหนึ่งหมดเตาเลยเนอะ
đừng nói cho anh đã hài rong sáng đã nói cho anh đã hài rong cáo lợi sư hài rong hài chơi đừng nói nhẹ nhàng một phút cả sư chân để nói cho hàng canh thế hàng để nói cho hạt gì hàng canh thứ ba bướm lò lên nó chân để nói cho hạt gì mà nó lấy nhặt của cho luôn lên nó tên đại ta tên này là tên bậc tên đại bậc người ta bậc người tư khổ lên nào lại nó ở một bên trong nó ở mua xi bên trong nó sẽ được tôi phải mua xi bên trong thế là gì nữa cái gì to sắp lâu đi nữa còn nó nè tôi bé mồi yo xí nữa mấy thứ sáu một bé hà rong trên thứ mồi nữa cứ ăn lên cứ ai thì ai chỉ tốn luôn đi nó để chỉ cố chính chay đi nữa cái tổ hồ khâu nó tổ tham bổ nó để bắt tổ hồ nó tổ xí nữa hồ giờ phú hồ giờ đó vẫn đã để cho nó tự ở xí xí tí lì nè tôi nhớ bắt chùa xí xí hà rong xí nè tên nó hà rong xí bây giờ bắt chùa xí khó xí chập lâu lì nè tôi tập thật rồi quá, bị trong hai dòng nó lên thế nè. Tần này chỉ rồi tần này lúc thọ cứ to hồ lo liệu, không chạy ông tỏ này nè. Mình chạy thứ sáu nào ho, có hai dòng chiếc xe, sẽ có hai chiếc quạt xe. Nó thì hợp với các kênh mùa nè, các kênh của nó thì phê nè. Chùa tốn nó mua chùa phế hay không có mấy mâm mà, phải. Cái trời to xía hà giống nó xía nó xinh trả con gì lột tôi thật to xía nói như hà giống lại chuẩn đi thì nói khó xía cha đi nó thật bây giờ thì thế chẳng lo bây giờ kia cho hoa thì kia thì mẹ hà giống giống lên nói hà này xa xa thấu này ấy in ra đã ý tư mẹ nhuận được xin đi ấy tư nụ đá khổ chạy luôn ra nụ đá khổ thì được ấy in ra thấu ấy cứ trả khổ เราไม่ใกล้ไม่บัวที่ชีมาเขาเชื่อคือแต่ถ้าน้องมันจะอยู่รุ่นหนึ่งจะอยู่ตัวหนึ่ง
ชับเลยเนอะฉันนอนเจ๊ตัวนี้นอนมีน้ำมีน้ำกลัวเสื้อหมดดอกหมดนั่นลูกกลัวเลยเนอะเสื้อไปเลยต่อไปมันก็ชักก็หาสักเดียร์ลงใช่ปุ่มมือชิมมือเจี๊ยบมือเรียเราเดี๋ยวจะไปที่เต็นท์นั่นมาเต็นท์เดียร์มาไปชุดช่องนั่นเต็นท์นั่นของมันก็เต็นท์ยังไม่หมดที่เต็นท์เราก็เต็นท์นั่นเขาเต็นท์เต็นท์ก็ไม่ได้มันไม่หมดเต็นท์มันไม่หมดเต็นท์ของเขาเต็นท์ตอนมันหมดที่เขาเยอะก็สวยนะเขาสวยก็ดีนะจงมีเนียงก็จวมมองจะทอกอที่ก่อนเนี่ยว่าหนึ่งย้อยเตะกือเตะที่เตะหนึ่งเตะใจเนี่ยนอจีว่าตั้งเขาจีว่าตู้เอก่อที่ก่อนเปล่าจังตัวตานท้อเอเจตุชาลอตาเอกยวตุเอเตกุเตตีเอเตนังเตใจเนนอเจนอสุลาลวจีหูละมามีเนียงกอจวมงอาเนจะทอกาที่กางเกเนวานังยาเอเตกุเตตีเอเตนังเตใจเนนอชีรู้เอ๋อชีป้าก็ที่ก่อนเกิดปลอดจังตัวการท้อแห่งเชตุจอล้อตายที่ว่าฟ้าเตะกึ่งเตะที่เตะหนึ่งเตะใจเนาะเจนอสู้ล้อล้อจีนยอดกาเลยนะมีเนียงก็จวมงอันเจ้าทอกาลังตู้ไอ้ลังจงไอ้เนี่ยว่าหนึ่งย่อไอ้ล้วนหนอกาหนอจัวละล้วนเนี่ยหนอมัวช่วยเขาตัวเบไอ้กาลังตู้ไอ้ลังจงไอ้เนี่ยปลาจังตัวตานท้อไอ้มีเนี่ยก่อนช่วยเนี่ยตัดจงเปลือมูใช้ละล้วนย่อให้เตี้ยล้วนเนี่ยจียังก่อนช่วยฉันก่อมุ่งช่วยเรื่องเนี่ยใช้ดูดูให้เดียจังก่อนช่วยเนี่ยจีมุท้าล้วงไก่ละจะย้อมมุท้าล้วงไก่อามาไม่เนี่ยก่อนช่วยน้ำมงอ่ะเนี่ยจะทอกาลังตู้เอลังจงเอเนี่ยว่าหนึ่งย้อเอล้วงหนอกาหนอช่วยละล้วงเนี่ยหนอเสียละเขาเสียดายกอลังตู้ลังจงเอเนี่ยปลอจังตัวตามท้อเอมีเนี่ยก่อนช่วยเนี่ยเตะจงเปลือมูใช้ละล้วยให้เตะล้วเนี่ยจียองก่อนช่วยฉันนั่งมูฉันใจ
罗年才得住住哎，这明年我罗年只木他罗哎，老些也木他罗差年个罗那红哎，哎呀，啊都嘛年个罗个罗娘哎得狗得地哎得能得，这年多结多出那哎个罗三老只木了这年莫啥子。拉萨错哎，我昨年到德木早哎，昨年张家户还跌个多，那年个若去包扎木哎，个多早了被脑袋个嘛里多坑被过哎，多年个若些都惦记过木了，谁肯说哎？都夏天几度了，农夏农就嘛年代这落里一拍着年糕着梦啊，年家糕着鸟还得狗得地还得能得家年多钱多粗那一个着三老几亩了，家年还记得了啥几桶个着年糕在木早哎，罗年站脚户还跌个多，罗年把梦个多早了被脑袋，个嘛里多莫被得，米过龙多年个若些都惦记，过木老是根本哎年都些天气都了农些农就嘛年代退落。路好中啊年糕，热闹梦哎。